ఏంటి ఆగ్రా పకోడీ ఫెలో పకోడీ ఫెలో పకోడీ పప్ప అంట. హాయ్ గాయ్స్, వెల్కమ్ టు మై ఛానల్. నేను చాందిని. గుడ్ మార్నింగ్ ఫ్రెండ్స్, వెరీ వెరీ గుడ్ మార్నింగ్. ఈరోజు వీడియో వచ్చేసి నేను మమ్మీ వాళ్ళ ఇంటి దగ్గర నుంచి బస్తాలు తీసుకొచ్చానని చెప్పా కదా. సో ఇవి అన్బాక్సింగ్ చేస్తున్నాను ఇప్పుడు. జస్ట్ ఇందులో ఏముంటాయి, సరుకులు అవే ఉంటాయి. మినపప్పు, మళ్ళీ కందిపప్పు ఇవే ఉంటాయి. సో ఎప్పుడు నేను షేర్ చేస్తా కదా, సో ఇలా షూట్ చేస్తున్నాను అనమాట. ఇలా స్టార్ట్ చేస్తున్నాను వీడియో. అండ్ మిట్టుకు ఆన్లైన్ క్లాస్ అది అయిపోయింది. ఇంకా నేను కూడా కొంచెం ఫ్రెష్ అయిన తర్వాత ఇలా స్టార్ట్ చేశాను అనమాట. మొత్తం తీయటం, మొత్తం అన్నీ క్లీన్ చేసుకున్న తర్వాత నేను తీసాను అన్నీ కూడా. ఎందుకంటే ఇవి తీస్తే మళ్ళీ మొత్తం కొంచెం డస్ట్ అది పడుతుంది. అట్ ది సేమ్ టైం ఫ్రిడ్జ్లో స్టోర్ చేసుకోవడానికి కూడా కరెక్ట్గా ఉంటుంది కదా అని. అండ్ నాకు ఫ్రిడ్జ్లో అస్సలు ఖాళీ లేదు. మమ్మీకి చెప్తున్నా అర్థం కావట్లేదు అనమాట. మమ్మీ అస్సలు ఫ్రిడ్జ్లో ఖాళీ లేదు మమ్మీ, ఎక్కడ పెట్టాలి అన్నా సరే, మరి ఇక్కడ పాడైపోతే మళ్ళీ ఎప్పుడు వస్తారో ఏంటో అన్నట్టుగా మమ్మీ అంటుంది. సో ఇవేంటి అనేది మనం చూసేద్దాము. నేను లాస్ట్ టైం లాగా సపరేట్గా ఏం పెట్టట్లేదు సామాన్లు, అక్కడి నుంచి తెచ్చిన సామాన్లని. జస్ట్ తక్కువే కదా అని చెప్పి. అండ్ ప్రతిసారి అలా పెడుతుంటే బోర్ కొట్టేస్తుంది నాకే. అండ్ ఇక్కడ షూట్ చేస్తున్నానని చెప్పేసి మిట్టు కొన్ని స్టెప్లు వేస్తున్నాడు అనమాట. వాడిని డాన్స్ క్లాస్లో జాయిన్ చేయించాలనుకుంటున్నా. బట్ ఈ కోవిడ్ వల్ల ఎలా ఉంటుందో ఏంటో కనుక్కున్నాను. దగ్గరలో ఒక ఏబిసిడి డాన్స్ స్కూల్ సంథింగ్ ఏదో ఉంది మాకు దగ్గరలో, అనుకుంటున్నాను జాయిన్ చేపిద్దామని. బట్ ఈ కోవిడ్ సిచ్యువేషన్ అది కొంచెం క్లియర్ అయితే అప్పుడు చూద్దాంలే అని చెప్పి ఆలోచిస్తుంది. ఎప్పటి నుంచో అనుకుంటున్నాను వాడికి. ఎందుకంటే డాన్స్ స్కూల్లో అయితే వాడు కొంచెం యాక్టివ్గా ఉంటాడు. అట్ ది సేమ్ టైం వాడికి కొంచెం ఒళ్ళు కూడా వచ్చేస్తుంది కదా, ఒళ్ళు కూడా కొంచెం కంట్రోల్ అవుతుంది కదా అని దాని మీద. ఇంట్లో అలా ఉండటం వల్ల కొంచెం వాడు కూడా కొంచెం ఫ్యాట్ వచ్చేస్తున్నాడు అని చెప్పి డాన్స్ స్కూల్లో చేర్పిద్దాం అనుకున్నాను. అది ప్రస్తుతానికైతే అప్డేట్. అండ్ ఆల్సో మాకు దగ్గరలో, అంటే మా కమ్యూనిటీకి దగ్గరలో ఏబిసిడి డాన్స్ స్కూల్ అని ఉంది. అక్కడైతే ఎంత 2500 3000 ఎంతో చెప్పారనమాట ఫీజు. డీటెయిల్స్ అయితే ఇవి. అండ్ మిట్టు బర్త్డే వచ్చేస్తుంది February 3rd. మిట్టు బర్త్డే అయితే వాడి బర్త్డే ప్రిపరేషన్స్ అవి ఉన్నాయి. నేను ఇంకా ప్రతిసారి ఎలా అయితే ప్లాన్ చేస్తున్నానో ఈసారి కొంచెం డిఫరెంట్గా చేద్దామని చెప్పి అనుకుంటున్నాను. సో దాన్ని షాపింగ్కి వెళ్ళాలి అండ్ ఇంకా మిగతావన్నీ కొనాలి, ఎక్సెట్రా అన్ని పనులు కూడా ఉన్నాయి 2 రోజుల్లో. అండ్ ఈ రోజు అయితే అమావాస్య, మంగళవారం అమావాస్య పడింది మనకి. ఎవరైనా ఏమైనా కొత్త పనులు స్టార్ట్ చేస్తారంటే మాత్రం ఈ రోజు అవాయిడ్ చేయండి, నాకు తెలిసినంత వరకు చెప్తున్నా అంతే. అండ్ ఇవి మొత్తం సామాన్లు అయితే కందిపప్పు. అండ్ ఇవి పప్పుల చీటీలు అవి వేస్తారు కదా మొత్తం వీధిలో అంతా కూడా. అలా మమ్మీ నాకొకటి, మమ్మీ వాళ్ళకి 2, మా అక్క వాళ్ళకి 1 అలా 4 చీటీలు వేస్తుంది అనమాట. వాటిల్లో సంక్రాంతి టైంలో వచ్చినవి అనమాట ఇవి. ఇది ఇడ్లీ నూక, ఇడ్లీ రవ్వ ఇది. అండ్ వరిపిండి ఒకటి, జంతికల పిండి ఒకటి. జంతికలు నేను తెచ్చుకోలేదు, జంతికలు నేను ఇక్కడ వేసుకుంటానని పిండి తెచ్చేసుకున్నా. ఇక్కడ వేసుకుంటానులే మాకు తినాలనిపించినప్పుడు అని చెప్పి. అండ్ ఇది జంతికల పిండి అనుకుంటా, జంతికల పిండి. అండ్ దీని కింద ఉన్నది వరి నూక, అంటే ఉప్మా నూక అనమాట. వరి నూకతో ఉప్మా చేసుకుంటాం కదా, ఉప్మా నూక ఇది. ఇప్పుడు ఇవన్నీ కూడా నేను ఫ్రిడ్జ్లోని చక్కగా కొంచెం స్పేస్ అది క్రియేట్ అయ్యేలాగా స్టోర్ చేసుకోవాలి. అండ్ ఇది వచ్చేసి ఉలవ పిండి, ఉలవ కట్టది చేసుకుంటాం కదా, ఉలవ పిండి అనమాట ఇది, శనగపిండి. అండ్ ఇది రెడ్ చిల్లీ పౌడర్, నార్మల్ కారం కాదు, రెడ్ చిల్లీ పౌడర్ ఇది. ఇది నాకు చేతితో తీయడానికి కూడా ఎంత ఘాటు కొడుతుందంటే చాలా ఘాటు కొడుతుంది. మిరపకాయలు అవన్నీ ఎండబెట్టి మమ్మీ ఇలాగా రెడ్ చిల్లీ పౌడర్ లాగా ఆడించింది అనమాట. ఇంకా బయట కొనుక్కోవద్దని. నార్మల్గా ఇంట్లో ఆడించిన కారం కాకుండా బయట నార్మల్ మన రెడ్ చిల్లీ పౌడర్ కొనుక్కుంటాం కదా, అలా కూడా కొనొద్దు అని చెప్పి ప్యాకెట్స్ ఇలా రెడ్ చిల్లీ పౌడర్ కూడా ఆడించేసింది ఈసారి. ఆడించిందంటే మిల్లులో వేయించి మిల్లులో ఇచ్చి చేస్తారు కదా అది. ఇది వచ్చేసి మినపప్పు,
ప్రతిసారి అనుకుంటా ఈసారి నుంచి అస్సలు తేకూడదు, సామాన్లు చాలా ఉన్నాయి అది ఇది అని చెప్పి. అండ్ ఇది పంచదార. కొన్ని అయితే నాకు కట్టినట్టు కూడా నాకు తెలియదు. నేను చెప్పా పంచదార నా దగ్గర ఉంది, పంచదార కట్టద్దని చెప్తాను. బట్ మమ్మీ అసలు తను ఏమనుకుంటుందో అది చేస్తుంది అనమాట. మనం ఏం వద్దన్నా సరే అసలు ఏం పర్వాలేదు అంటది ప్రతిదానికిను. అండ్ ఇవి పిక్కలు, ఇవి ప్రతిసారి తెచ్చుకుంటాను. ఇవి వచ్చేసి వేపిన పిక్కలు అనమాట. ఇసుకలో వేపుతారు ఈ పిక్కల్ని చట్నీలకి కానీ, లేకపోతే మనం పులిహోరలో తాలింపుల్లో వేసుకుంటాం కదా పల్లీలు, అలా యూస్ చేస్తాను. ఇక్కడ నాకు పిక్కలు అసలు నచ్చవు అనమాట. అవి మళ్ళీ మనం ఫ్రై చేసినా ఆ టేస్ట్ అనేది రాదు. సో ఇది వచ్చేసి శనగపప్పు అంతే. ఇవి మొత్తం సామాన్లు అయితే ఈసారి తెచ్చుకున్నవి. సో ఇవి మన ఫ్రిడ్జ్లో స్టోర్ చేసేయాలి. అండ్ మిట్టు బర్త్డేకి వచ్చేసి నేను ఈసారి వాడికి షాపింగ్ ఆల్రెడీ వెళ్ళొచ్చేసాము. నా ఈవినింగ్ డ్రెస్ ఆల్రెడీ సెట్ అయిపోయింది. బట్ మార్నింగ్ డ్రెస్ వచ్చేసి నేను పట్టు పంచ, పట్టు లాల్చి లాంటిది ఉంటాయి చూసారా, పట్టు కుర్తా అలాంటివి తీసాను అనమాట. మిట్టుకి కూడా వాడికి బాగా నచ్చింది డ్రెస్. అండ్ ఆర్ఎస్ బ్రదర్స్లో వచ్చేసి నేను తీసిన ఆర్ఎస్ బ్రదర్స్లో తీసాను. నేను మీకు అది కూడా షూట్ చేసి చేశాను ఆల్రెడీ. అది కూడా షేర్ చేస్తాను రేపు ఎప్పుడో. బట్ అక్కడ చికెన్ కర్రీ ఎక్కువ ఉన్నాయి. మీరు ఇన్ కేస్ చికెన్ కర్రీ కుర్తాస్ పిల్లలకి కావాలనుకుంటే మీరు చికెన్ కర్రీ కుర్తా ఒకసారి ట్రై చేయొచ్చు. అక్కడ చాలా బాగున్నాయి చికెన్ కర్రీ కుర్తాస్. బట్ కొంచెం ప్రైస్, నేను నార్మల్గా ఒకటి తీద్దాం మిట్టుకి అనుకున్నాను కానీ కొంచెం ప్రైజీగానే ఉన్నాయి. మళ్ళీ ఎందుకు నార్మల్గా అయితే ప్రైజీ ఎందుకు అని దాని మీద నేను ఇంకా తీయలేదు. అండ్ ఆ పిక్కలు వచ్చేసి పళ్ళెంలో వేసి కొంచెం ఆ తొక్కలన్నీ తీసేసి అప్పుడు స్టోర్ చేసుకుందామని. అండ్ ఇప్పుడు వచ్చేసి మనం లంచ్ రొటీన్కి వచ్చేద్దాము. లంచ్లోకి వచ్చేసి నేను ఈరోజు ప్రిపేర్ చేస్తున్నది టొమాటో రసము అండ్ దాని ఏమంటారు అరటికాయ ఫ్రై అనమాట. అరటికాయ ఫ్రై, టొమాటో రసము. అరటికాయ ఫ్రై నేను చాలా తక్కువ చేస్తుంటా. ఆల్మోస్ట్ ఒక 3 monthsకి ఒకసారి 4 monthsకి ఒకసారి చేస్తాను. ఎందుకో నాకు ప్రతిసారి ఏంటి పొటాటో వచ్చేస్తుంది. అసలు మేము ఉన్నదానికైతే అసలు మేము పొటాటో కంప్లీట్గా అవాయిడ్ చేయాలనిపిస్తుంది. సో పొటాటో మానేసి అరటికాయ ఫ్రై చేద్దామని. ఇక్కడ ఇండస్ వ్యాలీది ట్రై ప్లైది స్టెయిన్లెస్ స్టీల్ కడాయి వచ్చింది కదా, అది చూపిస్తున్నాను. నిన్న ఎవరో ఇన్స్టాగ్రామ్లో కామెంట్ సెక్షన్లోనే ఎవరో కామెంట్ పెట్టారు, ట్రైప్లైది మీరు తీసుకున్నారు కదా అది ఒకసారి ఫుల్ రివ్యూ చేయండి అని. సో ఈరోజు ఎలాగో చేస్తున్నాను కదా అని ఒకసారి చూసేయండి అంటుకుంటుందా లేదా. ఆ రోజు చికెన్ కుక్ చేసినప్పుడు నేను మీకు సరిగ్గా చూపించలేదు, కొంచెం నాకు ఏముందిలే అని చెప్పేసి నేను ఫుల్గా రివ్యూ అనేది చేయలేదు ఆ రోజు. సో ఇప్పుడు మనం చూసేద్దాము మొత్తం అది అంటుకుంటుందా లేదా, ఎంతవరకు ఉంటుందని చెప్పేసి చూద్దాము. ఇందులో ఏంటంటే మనం దాని రిక్వైర్డ్ ఆయిల్ అనేది వేస్తే అది ఏం అంటుకోవట్లేదు అనమాట. ఇన్ కేస్ అయితే కొంచెం మాడినట్టు బ్లాకిష్ అవుతుంది. మనం వెంటనే కలుపుకున్నామంటే అలా కూడా అంటుకోదు. సో చాలా సేఫ్గా ఉంటుంది. అండ్ ఇది కూడా ఏం రివ్యూ ఏం కాదు, కామెంట్ వచ్చింది కదా అని జస్ట్ ఇందులోనే కుక్ చేశాను కదా అని చెప్తున్నాను అంతే, వేరేది ఏం లేదు. అండ్ ఇక్కడ వచ్చేసి ఫస్ట్ నేను పోపులు అవన్నీ తాలింపు వేసేసి ఆ తర్వాత ఇవి వేసేసి కొంచెం పసుపు సాల్ట్ వేసేస్తాను అంతే. పొటాటో నేను చక్రాల్లాగా ఫ్రై ఎలా అయితే చేస్తానో అట్లానే ఇది కూడా అంతే. 2 అయితే సరిపోతాయి కరెక్ట్గా మేము తినేదానికి. అరటికాయ పెద్దగా తినరు కూడా, కొంచెం అలవాటు చేయాలి. నేను అన్ని వెజిటబుల్స్ వండను, అదే పెద్ద మైనస్ అయిపోతుంది. ఏదేదో ఇంకా సాంబారు లేకపోతే పొటాటో లేకపోతే వంకాయ, బీరకాయ, క్యాబేజ్ ఇవే అయిపోతున్నాయి. అన్ని చిక్కుడుకాయ, మళ్ళీ బీన్స్, మళ్ళీను ఆగాకరకాయ ఇవన్నీ కూడా వండాలి. నేను అలవాటు చేసుకోవాలి. ఈ ఇయర్ అదే అనుకుంటా అన్నీ అలవాటు చేయాలి. మిట్టుకు కూడా అన్నీ అలవాటు చేయాలన్నమాట. సో ఇక్కడ వచ్చేసి టొమాటో రసం చూసేద్దాము. టొమాటో రసం వచ్చేసి కొంచెం థిక్గా పెడుతున్నా, అంటే టొమాటో పచ్చడికి రసానికి మధ్యలో ఉంటుంది ఇది. ఫస్ట్ పోపులు అవి వేసేసి ఎండుమిరపకాయలు, ఉల్లిపాయలు ఇవన్నీ వేసేసుకుంటున్నా. అల్లం వేసుకుంటే ఇంకా బాగుంటుంది, బట్ అల్లం నా దగ్గర లేదు. మీరు అల్లం చిన్న ముక్కలు కోసుకొని వేసుకోండి, చాలా బాగుంటుంది టేస్ట్. అల్లము చిన్న ముక్క వేసినా సరే డిఫరెన్స్ చాలా ఎక్కువ ఉంటుంది అనమాట. సో స్కిప్ చేయొద్దు. ఇక్కడ వచ్చేసి పసుపు వేసి కాస్త మగ్గిన తర్వాత టొమాటో నేను పేస్ట్ చేసుకున్నాను. కొన్ని టొమాటోస్, ఒక 3-4 టొమాటోలు, చింతపండు, ఉప్పు వేసి మిక్సీ చేసుకున్నా, అది కూడా వేసేసుకుందాం ఇందులో.
అండ్ మిట్టు బర్త్డే గిఫ్ట్ కూడా కొనాలి. అదే ఏ గిఫ్ట్ కొనాలనేది మాకు అర్థం అవ్వట్లేదు అనమాట. ఫింగర్ రింగ్ కొందామా అంటే ఇప్పుడు వాడికి ఫింగర్ రింగ్ అంత అవసరం లేదు అనిపిస్తుంది. ఇప్పుడు ఏంటి అవసరమో అది చూద్దాం, అది పర్చేస్ చేద్దాం అన్నట్టుగా అనిపిస్తుంది అనమాట. అండ్ ఇక్కడ నేను ఈ టొమాటో ప్యూరీలా చేసుకున్నాను. అందులో ఏంటంటే వేసానంటే ఒక 3-4 టొమాటోలు, కొంచెం చింతపండు, కొంచెం ఉప్పు వేసుకొని మిక్సీ చేసుకున్న ఆ పేస్ట్ని ఇందులో వేసుకున్నాను. ఇది కొంచెం మగ్గిన తర్వాత కొంచెం బుడగల్లా వస్తుంది కదా, అలా బాయిల్ అయిన తర్వాత కొంచెం వాటర్ యాడ్ చేసుకుందాము. చింతపండు ఆల్రెడీ నేను మిక్సీలో వేసాను కాబట్టి ఇంకా చింతపండు రసం ఏం అవసరం లేదు. కొంచెం వాటర్ యాడ్ చేసుకుంటే సరిపోతుంది. పచ్చడిలో కావాలనుకుంటే ఇలా వదిలేసుకున్నా బాగుంటుంది అనమాట. కాసేపు ఎక్కువసేపు మగ్గిస్తే మీకు ఆ పచ్చివాసన ఏం రాదు. అండ్ నేను కొంచెం ఇక్కడ మిరియాలు క్రష్ చేసి వేస్తున్నా. చాలా బాగుంటుంది, డిఫరెన్స్ అయితే చాలా ఉంటుంది. ట్రై చేయండి, సూపర్ ఉంటుంది కర్రీ. ఇలా చేసుకుంటే టమాటా పచ్చడి కొంచెం వాటర్ యాడ్ చేసుకొని కొంచెం లిక్విడ్లా చేసుకుంటే థిక్ లిక్విడ్ లాగా అది కొంచెం రసంలా ఉంటుంది అనమాట. కలుపుకోవడానికి చాలా బాగుంటుంది. పుల్లగా తినే వాళ్ళకి మాత్రం చాలా నచ్చుతుంది. ట్రై చేయండి. అండ్ అక్కడ వచ్చేసి నా అరటికాయ ఫ్రై కూడా కంప్లీట్ అయిపోయింది. సో ఇవి ఈరోజు లంచ్ మెన్యూ అయితే. కొంచెం కారం, కొంచెం ఉప్పు సరిపడంత వేసుకొని ఇంక నేను కొత్తిమీర అవన్నీ వేసుకొని కొంచెం ఆఫ్ చేసేసుకుంటా బాయిల్ అయిన తర్వాత. సో ఇది ఈరోజు లంచ్ మెన్యూ అయితే. ఇంకా నాకైతే నిన్న హోమ్ టూర్ పెట్టాను. నేను అనుకున్నంత రెస్పాన్స్ అయితే నాకు రాలేదు. అంటే చాలా హోప్తో పెట్టాను అనమాట. అసలు నాకు ఛానల్కి ఏం చేయాలో ఏంటో నాకు అర్థం కావట్లేదు. ఛానల్ గ్రోత్ కోసం అనమాట. చూసారా, కొంచెం బ్లాకిష్ అయితే అవుతుంది, చిన్నది మాడినట్టు. కానీ మనం వెంటనే కలుపుకున్నామంటే అది కూడా తెలీదు. కొంచెం ఆయిల్ ఎక్కువగానే పడుతుంది ఈ ప్యాన్లోని. నాన్ స్టిక్ లాగా చాలా బాగా పనిచేస్తుంది. సో ఇది నేను చూపిద్దాం అనుకున్నది లాస్ట్లో చూపిస్తే మీకు కొంచెం ఐడియా వస్తుంది కదా అని. అండ్ ఇక్కడ టొమాటో రసం కూడా మరిగిపోయింది. అండ్ అదే చెప్తున్నాను కదా, ఛానల్ కోసం ఏం చేయాలో నాకు అర్థం కావట్లేదు. ఛానల్ గ్రోత్ కోసం అవే వ్యూస్ వస్తున్నాయి, అవే మిగతా వేరే ఛానల్స్తో కంపేర్ చేస్తే వాళ్ళు సేమ్ ఇదే చేస్తారు, బట్ వాళ్ళకి చాలా చాలా వ్యూస్ వస్తున్నాయి అనిపిస్తుంది నాకు. ఏం చేయాలి, ఇంకా కొత్తగా ఏం చేయాలో ఏంటో అసలు అర్థం కావట్లేదు. మీకు ఇన్ కేస్ ఏమైనా తెలిస్తే నాకు సజెస్ట్ చేయండి. వ్లాగ్స్ అయితే పెడదాం అనుకుంటున్నా, లెంతీ వ్లాగ్స్ పెట్టాలన్నా సరే ఏం చేయాలో తెలియట్లేదు. అంటే డైలీ రొటీన్ అంటే బోరింగ్ అనే కదా ఉంటుంది. లేస్తాము, బ్రేక్ఫాస్ట్ చేస్తాము, లంచ్ చేస్తాము, డిన్నర్ చేస్తాము, ఏదో ఇంట్లో క్లీనింగ్లు అవి చేసుకుంటాము, పడుకుంటాం, ఇదే కదా ఉంటుంది. అంత కొత్తగా ఏం చేయాలో నాకు అర్థం కాదు. పోనీ కొంతమంది మనుషులు మన ఇంట్లో ఉన్నారా అంటే నేను, ప్రవీణ్, మిట్టు, మేము ముగ్గురమే ఉంటాం. ఎవరైనా వచ్చినా సరే ఎంతకాలం ఉంటారు, మహా అయితే ఒక 1 రోజుల మించి ఉండరు. సో అదే నాకు అసలు తెలియట్లేదు ఏం చేయాలనేది ఛానల్ కోసం. అనకాపల్లిలో అంటే అనకాపల్లి ఎన్ని రోజులని ఉంటాం, అనకాపల్లిలో రెస్పాన్స్ వస్తుందంటే నాకేం అర్థం అవ్వట్లేదు అసలు ఛానల్ ఎలా ఉంటుందో ఏంటో. సో ఇందాక తెచ్చిన సామాన్లు అవి ఫ్రిడ్జ్లో స్టోర్ చేస్తున్నప్పుడు నాకు కొన్ని సామాన్లు ఉంటాయి కదా, అవన్నీ కూడా నేను రీఫిల్ చేసేసుకుంటున్నాను ఫ్రిడ్జ్ ఓపెన్ చేసినప్పుడు, అదే సర్దుతున్నప్పుడే. జీలకర్ర అండ్ మీరు అంటారు కదా సామాన్లన్నీ ఎక్కడ పెడతారు అది ఇది అని, నేను ఇలా బ్యాగ్స్లో పెట్టేస్తుంటాను అనమాట. సో నాకు చక్కగా సేఫ్గా ఉంటాయి, పురుగు పట్టదు ఫ్రిడ్జ్లో ఉండడం వల్ల. అండ్ ఇలాగా ఐకియా బ్యాగ్స్ ఉంటాయి, జిప్ లాక్ బ్యాగ్స్, వీటి వల్ల ఏంటంటే మనకు స్పేస్ కూడా క్రియేట్ అవుతుంది. ఇది ఆవాలు, ఉప్పు, పసుపు, కుంకుమ, ఏదైనా చిన్నదైనా పురుగు పడుతుంది అనమాట. నేను సో A to Z అప్పడాల వరకు నేను పక్కన అప్పడాలు ఉన్నాయి చూసారా, అప్పడాలు, ఎండి చేపలు, మళ్ళీ ఇలా వడియాలు అన్నీ ఫ్రిడ్జ్లోనే ఉంటాయి. శనగపిండి, మళ్ళీ మినప్పిండి, వరిపిండి అన్నీ కూడా A to Z ఫ్రిడ్జ్లోనే ఉంటాయి. సో దాని తగ్గట్టు నేను కవర్స్ చూస్ చేసుకొని, డబ్బాలతో అయితే అస్సలు ప్లేస్ సరిపోదు, అందువల్ల ఇలా పెట్టుకుంటూ ఉంటాను. అదే మాట్లాడు. ఇదేంటి అమ్మా, బెల్ మార్చాలమ్మన్నది. ఏం బిల్ల? ఇది దేవుడు బిల్ల. పరిగెట్టి పడిపోయాను, క్రష్ అయిపోయింది. తీసుకుందాంలే, సాస్ అది క్లీన్ చేసుకోలేదా? నీ మెల్లో ఉన్నది ఏంటో కూడా నీకు తెలియట్లేదా? హనుమంతుడిది అయ్యప్పదా అని కనిపించట్లేదు నాకు. హనుమంతుడిది అది. అయ్యప్ప తీసుకుంటే నువ్వు KFC తినకూడదు. తినుకుని ఉంటావా?
మరి తీసుకుందాంలే కొత్త తర్వాత. హనుమంతుడు ఎందుకు వేస్తారు? ధైర్యానికి. అండగా అది అండగా ఎగ్జాక్ట్లీ అండగా ఉన్నాడని, భయం లేకుండా ధైర్యంగా ఉన్నాడు. ఎస్. హనుమంతుడు చాలా పవర్ఫుల్. చేతితో ఒక రాయిని కొడితే ఆ పైన లంక నుంచి ఈ హైదరాబాద్లోకి పడుతుంది రాయి, మన ఇంటి దగ్గర దాకా. సూపర్. మార్నింగ్ ప్రాజెక్ట్ వర్క్ ఇచ్చారు మేడం, చేస్తావా? అమ్మా అది చేయడానికి సరే మాట్లాడుకున్నా అన్న. మాట్లాడుకో, నాన్న కాల్ అవుతుంది. అవునవును కరెక్ట్. హోంవర్క్ చేయి, హోంవర్క్ చేయి. ట్రై చేయి. మేడం తిడతారు. ఇప్పుడు చేయి, కంప్లీట్ చేయి. సో మేము ప్రవీణ్కి కాల్ అది ఉన్నప్పుడు అలా మాట్లాడుకుంటాం అనమాట, టీవీ ఆఫ్ చేసేసి మళ్ళీ తనకు డిస్టర్బెన్స్ ఉండకుండా ఉండేదానికి. నైట్ అలాగా తనకి కాల్ అది ఉంటుంది అనమాట. అండ్ ఇక్కడ మేము వచ్చాము వాకింగ్ వచ్చేసాము. మళ్ళీ మేము వాకింగ్ అవి స్టార్ట్ చేసాము అనమాట. చాలా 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 వెయిట్ పెరిగిపోయామన్నమాట. మిట్టు అయితే అలాగే ఉన్నాడు, కానీ నేనైతే బాగా వెయిట్ పెరిగిపోయి నన్ను అనిపిస్తుంది, నాకు ఒళ్ళు బరువుగా. అండ్ సో ఇలా వాకింగ్ అనేది వచ్చాము. డిన్నర్ వచ్చేసి నేను దోశలు వేసాను అనమాట. సో అది ఛానల్ గ్రోత్ కోసం మీరు ఏమైనా నాకు సజెస్ట్ చేయండి. నాకు అప్పుడప్పుడు చాలా డిప్రెసివ్గా ఉంటుంది ఛానల్ విషయంలో. సో ఇక్కడ కమ్యూనిటీలో అనమాట, ఇది కమ్యూనిటీలో ఆఫీస్ అనమాట. ఇది కమ్యూనిటీ ఆఫీస్ ఉంటుంది కదా, అది రిపబ్లిక్ డేకి ఇలా డెకరేషన్ అనేది చేశారు ఇక్కడ. సో అది రేపు సూపర్ బ్లాగ్తో కలుస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. కామెంట్స్ చేయండి ఏం చేయాలనేది, ఓకేనా? థ్యాంక్ యూ ఫర్ వాచింగ్. సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. Thank you for watching. Bye bye and take care.